އެމެރިކާއަކީ އެމެރިކާގެ ޒާތުގަ ވަރަށް ވަރުގަދަ ގައުމެއް، ވަރަށް ގިނަ ބާރުވެސް އެމެރިކާގެ ވެސް އެބަހުރި، އެމެރިކާގެ އެތައް އަސްކަރީ ބޭސްތަކެއް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ވެސް އެބަހުރި. އެހެންނަމަވެސް އެމެރިކާއިން މި ހަމަލާ އީރާނަށް ދެމުން މިދަނީ ޔަހޫދީންނާ ގުޅިގެން. ދެން ޔަހޫދީންނާ ގުޅިގެން އެމެރިކާއިން މި ހަނގުރާމަ ފެއްޓުމުގެ ބޭނުމަކީ ކޮބާތޯ؟ ހަގީގަތުގަ މި އެމެރިކާއިން މި ހަނގުރާމައިގެ ތެރެއަށް ވަންނަންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް. މި ސަބަބެއް ނެތި އަޅުން މި ދެންނެވީ އެމެރިކާޔަށް އީރާނު ފަރާތުން ކަމެއް ކުރީކީ ނޫން. އީރާނުން އެމެރިކާއަށް ހަމަލާ ދިނީކީ ނޫން، އެމެރިކާ މީހަކު މަރާލީކީ ނޫން، އެމެރިކާއަށް ވެސް ކަމެއް ކުރީކީ ނޫން. އެމެރިކާ މިސާލަކަށް ޖެނީވާގަ މި ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު، އެމެރިކާއިން މި ޑިމާންޑު ކުރަނީ މި ޔޫރޭނިއަމް، ޔޫރޭނިއަމްއަކީ ނިއުކްލިއަރ ބޮމެއް އުފައްދަން ބޭނުންކުރާ އެންމެ މުހިއްމު މާއްދާ. ޔޫރޭނިއަމް ފައްކާކުރުން. އެކަން ހުއްޓާލަން އެއްކޮށް. އީރާނު އެބަ އެކަމަށް އެއްބަސްވެފަ. އީރާނުގަ ފައްކާ ކޮށްފަ ހުރި ޔޫރޭނިއަމްގެ ސްޓޮކް އީރާނުން ބޭރުކުރަން ހުށައެޅީމަ އީރާނު އެބަ އެކަމަށް އެއްބަސްވެފަ. މި އެހެންވީމަ، މި އެމެރިކާއިން ބުނިހާކަން، މިސާލަކަށް އީރާނުގެ ނިއުކްލިއަރ ޕްރޮގްރާމް، އަލިފްދާލްގެ އެކަހަލަ ހަތިޔާރުތައް ބަލާ، އިދާރާގެ އިންސްޕެކްޓަރުން ގޮއްސަ މި ބަލަން އެމެރިކާގެ މީހުން ހިމެނޭ ގޮތަށް އީރާނު އެކަމަށް އެއްބަސްވި. އެމެރިކާއިން ހުށައެޅި ހުރިހާ ކަމަކަށް އީރާނު އެއްބަސްވި. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ފެނިގެންދިޔަ އެ ވާހަކަތައް ނިމި، މި އެއްބަސްވުމެއްގެ ދެލިކޮޕީ އެކުލަވާލެވިފަ އޮއްވާ ކުއްލިއަކަށް ހަމަލާ ދޭން ފެށިތަން. އޭގެ މާނައަކީ މީކީ ކޮންމެހެން އެމެރިކާއިން ބޭނުންވެގެން ފެށި ހަނގުރާމައެއް ނޫނޭ. މި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލުކުރައްވާ ވާހަކައެއް އެބަ އެއީ. މީ އިޒްރާއީލަށްޓަކާ އެމެރިކާއިން ކުރާ ހަނގުރާމަ. މި ހުރިހާ ކަމެއްގެ އަޑީގަ އޮތީ އިސްތިއުމާރީ އިޒްރާއީލް. އެމީހުން އީރާނު ދެކެ ގަންނަ ބިރެއްގެ ބޮޑުކަމުން އެމީހުން ބުނެގެން އެމެރިކާއިން ފެށި ހަނގުރާމައެއް ގޮތުގަ ގިނަ މީހުން ގަބޫލުކުރަނީ.